เราโต้แย้งไป 10 รอบแล้วครับ โต้แย้งไป 10 รอบ ไม่ว่า โอ้ย ลิตนแต่น้องธิดาลาวครับพี่น้องครับ พอรู้ว่าใครเอาไปเล่นก็ติด ใครเอาไปเล่นก็ติด แม้แต่ช่องตัวเองเอามาเล่นก็ติดครับ แต่พ่อผู้แม่พึ่งบ่ยอมลบครับ ด่วน ธิดาลาวกับบ่าวภูศรีวิไล หมดสิทธิ์ที่จะได้เป็นเจ้าของลิขสิทธิ์เพลงหอบฝันข้ามโขง ต่อสู้ยื่นไป 10 กว่าครั้งบ่เป็นผล สรุปต้องยอมแพ้ให้พวกมัน ทักทายสวัสดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง คลิปนี้ต้องแสดงความเสียใจมายังพ่อภูศรีวิไล ออกมาเปิดเผยเนาะ ทั้งอยากหัว ทั้งอยากไห้ กับเรื่องราวในใจที่อัดอั้นตันใจมาหลายมื้อหลายเว็น ถึงขั้นว่าคันมีช่องทางกะอยากจะฟ้องกลุ่มคนพวกนี้ พวกหน้าด้านหน้าทน เพลงหอบฝันข้ามโขงเป็นภาษาไทย ภาษาอีสาน ภาษาลาวแท้ๆ แต่พวกที่เอาไปเคลมอยู่ทั้งยูโรป พวกที่อีโนอีเหน่บ่ฮู้จักภาษาสำเนียงการฮ้องเพลง เพลงนี้ด้วยซ้ำไป แต่เป็นหยังเวลาที่เขาไปเคลมแล้ว YouTube จึงอนุญาตให้เขาเป็นเจ้าของลิขสิทธิ์ ทั้งๆ ที่บ่าวภูศรีวิไลก็โต้แย้งไปแล้ว 10 ครั้ง มีหลักฐงหลักฐานการแต่งเพลง มีหลักฐานว่าน้องธิดาลาวใช้ชีวิตอยู่กับไผ ปัจจุบันนี้เป็นลูกไผอยู่ แต่มันก็บ่เป็นผลจนเฮ็ดให้บ่าวภูต้องออกมาระบายความในใจ เทิงอยากไห้เทิงอยากหัว สรุปรวมแล้วเพลง 2 ล้านกว่าวิว เงินบ่ได้จักกีบ ซ้ำบ่หนำ สิมาติดแดงซ้ำ ติดลิขสิทธิ์ซ้ำ เอามาต่อยกีตาร์ก็บ่ได้ เอาไปขึ้นฮ้องอยู่เวทีผู้อื่นก็บ่ได้ สมพอดอกเจบ่าวลาวนะ น้องธิดาลาวฮ้องเพลงหอบฝันข้ามโขงมายามใด เวลาเจบ่าวลาวคันบ่บล็อกเสียงไว้หั้นนะ บ่ปิดเสียง ติดแดงตลอด มันเป็นสาเหตุย้อนแนวนี้นี่เด้ ท่านผู้ชม FC แฟนคลับ ไปฟังคลิปนี้จากปากของบ่าวภูสาก่อน ดีตนอีหลี แต่หากบ่มีวิธีทางที่จะช่วยเหลือเช่นเดียวกัน แล้วจึงมาพ้อกันในช่วงต่อไป สวัสดีครับพี่น้องครับ สบายดีพี่น้องทางฝั่ง สปป.ลาวนำครับ มื้อนี้ทักทายพี่น้อง เบิดสู่ผู้สู่คนครับ ที่ฮักแพงน้องธิดาลาว ที่ฮักแพงบ้านศรีวิไลเฮานะครับ บ่ว่าสิเป็นหลายๆ บ้านครับ บ่ว่าสิเป็นบ้านพี่อุ๋งอิ๋ง บ้านพี่อาอายนะครับ บ้านเสียงวิหค บ้านอลังการโชว์ หรือบ้านระเบียบ หรือบ้านพี่แอนเนาะนะครับ โดยเฉพาะบ้านฮักศรีวิไลเฮาครับ มื้อนี้ถือว่าเป็นอีกมื้อหนึ่งนะครับ ที่ผู้บ่าวภูขออนุญาตเว้าเรื่องลิขสิทธิ์เพลงแหน่จักหน่อย โอ้ยครับ เจ็บปวดแฮงครับพี่น้องครับ โอ้ย ลิตนแต่น้องธิดาลาวครับพี่น้องครับ พอรู้ว่าใครเอาไปเล่นก็ติด ใครเอาไปเล่นก็ติด แม้แต่ช่องตัวเองเอามาเล่นก็ติดครับ แต่พ่อผู้แม่พึ่งบ่ยอมลบครับ ไม่ลบ อ้าว ช่างมัน มันจะติดก็ช่างมัน ขอแค่ให้คนได้เห็นว่าเนี่ยคือเพลงของน้องธิดาลาว นี่คือเพลงหอบฝันข้ามโขงที่น้องธิดาลาวลูกสาวเราเนี่ยเอาไปร้อง ซ้ำนี่แหละครับ บ่ได้ต้องการหยังทั้งสิ้นเลยครับตอนนี้ครับ เพราะว่าถึงให้เราต้องการแค่ไหน มันก็ไม่มีสิทธิ์ที่จะได้ละ เพราะว่าเขาเอาไปเคลมละ เราโต้แย้งไป 10 รอบแล้วครับ โต้แย้งไป 10 รอบ ไม่ว่าจะเป็นทางเพจ ทางเฟซ ทางอะไรก็แล้วแต่ครับ ทางติ๊กตงติ๊กต็อก ทางยูทูบครับ เราโต้แย้งไปหมด ขอเอกสารอะไรเราเอาให้หมด สุดท้ายก็ไม่ได้อะไรนะครับ ไม่ได้อะไรเลย มันอาจจะร่วมหัวกันก็ได้ อาจจะร่วมหัวกันก็ได้นะ บริษัทพวกนี้เนี่ย ผมว่านะ ถ้ามีกฎหมายนะ ถ้ามีกฎหมายระหว่างประเทศหรือที่สามารถจัดการมันได้เนี่ย ผู้บ่าวภูอยากให้เฮ็ดครับ พวกคนประเภทนี้เนี่ย บุคคลประเภทนี้เนี่ย ไม่ควรที่จะมีบนโลกใบนี้ด้วยซ้ำครับ เขาเรียกว่าเป็นความคิดที่แม้แต่หมาก็บ่กล้าคิดนะ แม้แต่หมามันก็ยังไม่กล้าทำเลยนะครับ มันไม่กล้าทำ ถ้าไม่ใช่เจ้าของมันเนี่ย มันจะไม่ให้จับหมานี่นะครับ มันสนิทได้แต่มันไม่สนม แต่นี่ผมว่ามันต่ำกว่านั้นอีก อันนี้ขออนุญาตเด้อนะครับ ขออนุญาต เล่าความในใจครับ ความอัดอั้นตันใจที่มันอยู่ในใจ แทนที่เพลงน้องมันจะพุ่งไปข้างหน้าครับ กลับต้องมาหยุดเพราะไอ้คนพวกเนี้ยนะครับ ต้องมาหยุด ต้องมาเป็นอีหยังที่ โอ้ยครับ อธิบายบ่ถูก ก็ยอมรับครับ ถูกคนมองว่าโง่ ถูกคนมองว่าไม่มีความคิด ไม่มีสติ ไม่มีปัญญานะครับ ทุกคนฟังแล้วรู้สึกแนวใด การที่เป็นคนเอื้อเฟื้อเผื่อแผ่ การที่เป็นคนดี มันก็บ่ได้หมายความว่าเจ้าจะได้รับสิ่งดีๆกลับคืนมา หลายคนแนะนำว่าให้บ่าวภูต่อนี้ไปหน้า ให้เสนอตัวเป็นเจ้าของลิขสิทธิ์เพลงก่อนที่จะปล่อยออกไปดีกว่า ถ้าบ่ดังนั้น เพลงที่น้องธิดาลาวฮ้องไปทุกๆเพลงในต่อหน้านี้ จะถูกพวกนี้เคลมหมดทุกเพลง แล้วเจ้าจะเสียสิทธิ์เพลงนี้ทันทีทันใด เจบ่าวลาวก็มาคิดเบิ่งว่า คันกรณีว่าพวกนั้นมันเคลมเอาเพลงฮอดฝันข้ามโขง เฮาเป็นไปได้บ่ เฮาติดต่อหาพวก YouTube ถ้า YouTube บ่เชื่อ เฮาก็ลบเพลงนั้นถิ่มเลยแล้วก็แล้ว ลบเพลงนั้นถิ่ม พวกที่มันเคลมว่า พวกบริษัทที่เคลมว่าเป็นเพลงของมัน มันก็บ่ได้ใช้สิทธิ์เพลงนี้ แต่ว่ามันเป็นไปบ่ได้ติล่ะ ถึงว่าเฮาลบต้นฉบับออกไป ในเมื่อ YouTube รับรองแล้วว่าพวกนั้นคือเจ้าของลิขสิทธิ์ เฮาเอาไปฮ้องแล้วเอาลง YouTube ใหม่ มันก็ติดลิขสิทธิ์อยู่หั่นคือเก่า ถึงว่าจะลบต้นฉบับออก มันเป็นแบบนี้นี่นะท่านผู้ชม FC แฟนคลับ เพราะฉะนั้นแล้ว มันมีวิธีทางใดบ่ บ่าวภูก็อยากฟ้องพู้นแหละ อยากฟ้องฮ้องเขา แต่ว่ากฎหมายมันกฎหมายระหว่างประเทศ มันบ่ควบคุมเรื่องนี้บ่ท่านผู้ชม มันมีวิธีทางแนวใดท่านผู้ชมเอ้ย ข้อยก็อีดูสงสาร เพลงแรกก็มาเจอแบบนี้ เฮ็ดแนวใดบัดเนี่ย โต้แย้งไป 10 ครั้งอะ ทั้ง ตต. ทั้งแอฟฟ่า ทั้ง YouTube ทั้งหมดคือ 10 กว่าครั้ง หรือว่าเฮาโต้แย้งช้าเกินไปหรือบ่ ท่านผู้ชม FC แฟนคลับ สรุปรวมแล้วบ่าวภู ศรีวิไล โอ้ ยอมแพ้แล้ว หมดวิธีทางแล้ว ต่อสู้ไป 10 ครั้ง สรุปแล้วเฮาต้องยอมให้พวกนี้แม่นบ่ โอ้ อีตนเด้ เพลงโด่งเพลงดัง เพลงมีความหมายระหว่างสองฝั่งโขง แต่หมาตัวใดอ้างสิทธิ์อ้างเสียง คันกรณีว่าเป็นคนไทยมาอ้างแบบนี้ คงจะถูกฟ้องฮ้องขึ้นโรงขึ้นศาลเรียบร้อยแล้ว อันนี้พวกที่ฟ้องฮ้องจับลิขสิทธิ์ ว่าเจ้าของลิขสิทธิ์มันอยู่ต่างประเทศ แล้วมันบ่แม่นคนไทยอีก เป็นคนต่างชาติ เอ้า ก็ขอให้บริษัทพวกนั้นล่มจมรายคืนรายวันรายปีก็แล้วกัน ขอให้บ่าวภู ศรีวิไลกับน้องธิดาลาวโด่งดังเปรี้ยงปัง มีเงินมีคำ มีคิวงานไหลเข้ามาเทเข้ามาก็แล้วกัน ก็ถือว่าเฮ็ดบุญให้หมามันก็แล้วกันเด้อบ่าวภู ศรีวิไล เอ้า บ่เป็นหยัง ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้เป็นกำลังใจให้ สู้ๆ สบายดี